The Iliad of Homer, Book 2. Ἄλλοι μὲν ῥαχιοῖτε καὶ ἄνερες ἱπποκορύσται, εὕδον πᾶν νυκιοί, διὰ τοῦ κεκ ἕδυμος ὕπνος. ἄχω γε μερμερίζε κατάπραινα, ὡς Ἀχιλλέα τί μεσαί, ὀλεσεῖ δὲ πολλὰς ἐπὶ νεῦσιν Ἀχαῖον. Ἥδε δὲ οἱ κατὰ τύμονα ῥύστῃ φαίνετο βούλε. Πέμψαι ἐπ᾽ Ἀτρεὶ δεῖ Ἀγαμέμνονι οὖλον ὀνείρων. Καὶ μὴν φώνησάς, ἔπε ἄπτερο ἔντα προσέουντα. Βάσκηθι, οὖλε ὀνεῖρε, τοὰς ἐπὶ νέας Ἀχαῖον. Ἔλθων ἐσκλησιὴν Ἀγαμέμνονος Ἀτρεὶ δάω, πάντα μαλάτρε καὶ ὡς ἀγορεύμεν, ὡς ἐπιτέλω. Τῶρ᾽ ἔξαι ἕκε λεύεκ ἀρέκομοόντας Ἀχαίους πᾶν Συδιαί. Νῦν γὰρ καὶ ἑλοίπολιν εὕρεα γῆαν τρώων. Οὐ γὰρ ἐτ᾽ ἄμφης Ὀλύμπια δώματε χόντες ἀθάνατοι φραζόνται. Ἐπέγναμψεν γὰρ ἁπάντας ܗܪη λυσσομενή, τρωέσι δὲ καὶ ἐφεῦται. Ὄσφατο. Μῆδ᾽ ἄρ᾽ ὀνείρος ἐπεῖτον μύθον ἀκούσεν. Καρπανημὸς ἱκᾶνε τοὰς ἐπὶ νέας Ἀχαῖον. Μῆδ᾽ ἄρ᾽ ἐπ᾽ Ἀτρεὶ δεῖν Ἀγαμέμνονα, τὸν δὲ κιχᾶνεν εὕδον τ᾽ ἐγκλησιαί, περὶ δ᾽ ἀμβροσιὸς κεκ ὕπνος. Στῇ δ᾽ ἄρ᾽ ὑπὲρ κεφαλῆς Νελέιοι ὕιαι οἶκος Νέστορι, τὸν ῥαμαλίστα γερόντων τί Ἀγαμέμνων. Τοίμιν ἐησαμενός, προσεφώνεεν οὖλος ὀνείρος. Εὔδεῖς, Ἀτρεὸς ὕιαι ܕίφρονος Ἱπποδαμοῖο, οὐ κρηὶ πᾶν νυκιὸν εὐδεῖν βουληφόρον ἄνδρα, οἱ λαοὶ τ᾽ ἐπὶ τετραφαταί, καὶ τόσσα μεμέλεν. Νῦν δὲ μεθένξιν ἐσώκα, Διὸς δέ τοι ἄγγελός εἰμι. Ὅσσευ ἀνεῦθεν ἐών, μεγακαίδεται ἔδελε αἴρει. Τῶρ᾽ ἔξαι σὲκ ἐλεύσεκ ἀρέκομοόντας Ἀχαίους πᾶν Συδιαί. Νῦν γὰρ καὶ ἑλοῖσπολιν εὕρεα γῆαν τρώων. Οὐ γὰρ ἐτ᾽ ἄμφης Ὀλύμπια δώματε χόντες ἀθάνατοι φραζόνται. Ἐπέγναμψεν γὰρ ἁπάντας ܗܪη λυσσομενή, τρωέσι δὲ καὶ ἐφεῦται ἔκδυος. Ἀλλὰ συσεῖσιν ἐκέφρεσι, μηδέ σε λῆθῃ αἴρειτο, εὔτ᾽ ἄν σε μελίφρων ὕπνος ἀνηῖ. Ὡς ἄρα φώνησας ἀπεπέσαιτο, τὸν δὲ λιπ᾽ αὐτοῦ τάφρον ἐών τ᾽ ἀναθύμων ἀροῦ τελέσθαι ἐμέλεν. Θῇ γὰρ ܗ ܗܪησεῖν Πριαμούπολιν αἵματι κεινοί, νήπιος, οὐδέ τα εἴδει, ἆρὰ Ζεὺς μήδετο ἔργα. Θήσειν γάρ τε μέλλειν ἐπ᾽ ἄλγεά τες τῶν ἀχᾶσθε, τρῶσί τε καὶ δαναοῖσι, διὰ κρατερὰς ὑσμίνας. Ἔγρετο δ᾽ ἐξ ὑπνοῦ, θειὶ δέ μην ἄμπεκ ὤμφη. Ἔζετο δ᾽ ὀρθῷ θεῖς, μαλακὸν δ᾽ ἐν δύνῃ χιτῶνα κᾶλον νήγατε ὢν, περὶ δ᾽ ἔμεγα βάλλετο φάρος. Πόσι δ᾽ ὑπόλοιπα ῥοῖσιν ἐδέσατο κάλαπε δείλα. Ἄμφῃ δ᾽ ἀρόμοισιν βάλλετ᾽ ὄξυφος ἄργυρο ἕλον, εἴλετο δ᾽ ἐσκεφθρὸν πατρῴιον ἄφθιτον ἀεὶ, σὺν τοὶ ἐβῇ κατὰ νέας Ἀχαῖον χαλκοχιτώνων. Ἔος μὲν ῥαχιὰ προσεβήσετο μάκρον Ὀλύμπων, ζήνῃ φῶς ἐρεοῦσα καὶ ἄλλοις ἀθανατοῖσιν. Αὕτ᾽ ἄρ᾽ ܗ κηρύκες σιλιγύπθογγοίσι κελεύσεν, κηρύσσειν ἀγορῆνδεκ ἀρέκομοόντας Ἀχαίους. Οἱ μὲν ἐκήρυσσόν, τοι δὲ ἐγείροντο μαλῶκα. Βούλειν δὲ πρῶτον μεγαθύμων ἥζε γερόντων Νέστορ᾽ ἐεὶ παρανέῃ πύλοι γενεὸς βασιλέως. Τοὺς ܗ γε συγκαλεσάς, πυκεινὴν ἐρτύνετο βούλειν. Κλεῖτε, φίλοι, θειόσμοι ἐνύπνιον ἔλθεν ὀνείρος, ἀμβροσιὴν διὰ νύκτα, μαλίστα δὲ Νέστορι δίοι εἴδοσθε μεγεθῶσθε φυεῖν τ᾽ ἀγχίσται οἴκειν. Στῇ δ᾽ ἄρ᾽ ὑπὲρ κεφαλῆς καὶ μὲ πρὸς μύθον εἶπεν· Εὑρείς, ἄτρεος Ἥε, δαίπρονος ὕπποδαμοῖο; Οὐκ ῥὲ παννυκιὸν εὑρεῖν βουλέπορον ἄνδρα. Οἱ λαοὶ τ' ἐπιτετραπαταί καὶ τόσσα με μέρεν. Νῦν δέ με τήν ξυνε σῶκα, Διὸς δέ τοι ἄγγελος εἰμι. Ὡς ἐβ' ἀνεῦθεν ἐβῶν, μεγακέδε ταὶ ἔδελε ἀέρει. Τῶρ' ἐξαῖσαι κελεῦσαι καρὲ κωμῶντας ἀχαῖους πᾶν σοι διέει. Νῦν γὰρ καὶ ἑλοῖσπολιν εὔροια Γείαν τρώων. Οὐ γὰρ ἐτ' ἄμφοις Ὀλύμπια δώματε κόντες ἄθανατοι πράζονταί. Ἐπέγναμψεν γὰρ ἁπάντας, ܗܪη ἐλυσσομενή. Τρωέσσῃ δὲ καῖδαι ἐπέπται, ἔκδυος. Ἀλλὰ συσεῖσιν ἐκέπρεσιν. Ὡς ὁμὲν εἴπων, οἶκέ τ' ἀπόπταμενός. Ἐμὲ δ' ἐκ λυκῆς ὕπνος ἀναῖκεν. Ἄλλαγε τ'. Ἀείκεν πῶς θ' ὠρέξωμεν οἶας ἀχαῖων. Πρῶτα δ' ἐγὼ ἔπε σὺν πειρήσομαι, ἥ θέμις ἐστιν, καὶ φευγεῖν σὺ νεῦσι πολυκλεήσι κελεύσω. Ὑμεῖς δ' ἄλλοθεν ἄλλως ἐρὲ τυεῖν ἐπεέσσην. Ἔτοι ὁγ ὡς εἶπον καταρχέζετο. Τοῖσι δ' ἀνέστην ἔστωρ, ὡς ραπυλοῖο ἀνάξειν αἷμα θοέντος. Ὥσπιν ὑπρονεῶν ἀγορήσατο καὶ μετεεἶπεν· Ὦ φίλοι, ἀργεῶν ἡγέτορες ἤδη μεδόντες. Εἰμεν τις τῶν ὀνείρων ἀχαῖων ἄλλως ἐνίσπεν, ψευδὸς καὶ φαημέν, καὶ νοσπριζοίμεθα μᾶλλον. Νῦν διδέν, ὡς μεγαρίστως ἀχαῖων εὔχεται εἶναι. Ἄλλαγε τ'. Ἀείκεν πῶς θ' ὠρέξωμεν οἶας ἀχαῖων. Ὡς ἄρα φωνήσας βουλῆς ἐξέρχεν ἔσθαι. Οἱ δὲ πανέστησαν πειθόντῳ τε ποίμενι λαὸν σκεπτούχοι βασιλεῖς. Ἐπεσσευόντῳ δὲ λαοὶ. Εἴτε ἔθνεα εἴσι μελισσάων ἀδυνάων, πέτρες ἐγλαφυρῆς, αἰεινέων ἐρχομενάων, βοτρυδῶν δέ πετόνται ἐπ᾽ ἄνθεσιν εἰαρινόησιν. Αἷ μὲν τένθα ἅλις πεποτέαται, αἷ δέ τε ἔνθα. Ὡς τῶν ἔθνεα πόλα νεῶν ἀπὸ καὶ κλησιάων, εἶον ὡς πρὸ παροίθῃ βαθεῖς ἔστι χοόντῳ, ἥλαδον εἰς ἀγορήν, μετὰ δέσπισιν ὅσα δὲ δέειν ὀτρυνοῦσιεναι Διὸς ἄγγελος, οἶδα γερόντῳ. Τετρέχει δ᾽ ἀγοραὶ, ὑπό δ᾽ ἐστεναχίζετο γαῖα λαὸν ἤδ᾽ ζωντῶν, ὁμαδὸς δήν. Ἔννεα δ᾽ ἔσπας κηρύκες βοῶντες ἐρέτιον, εἴπωτα ὕτης χοίατ᾽, ἀκούσειάν δε Διότρεφε ὢν βασιλέων. Σπουδὴ δ᾽ ἔζετο λαός, ἐρετύθεν δὲ καθέδρας παύσαμενοι κλαγγεῖς. Ἀνὰ δὲ κρεῶν Ἀγαμέμνων ἔσται σκέπτρον ἐχῶν. Τὸ μὲν Ἑφαιστὸς καμετεύχων. Ἑφαιστὸς μὲν δόκῃ διῆκρον Ἰώνῃ ἀνάκτῃ, αὐτὰ δ᾽ ἄρα Ζεὺς δόκῃ διάκτοροι Ἀργεὶ Πόντιοι. Ἑρμειᾶς δὲ ἀνὰξ δόκεν Πελοπὶ πλεξίππωοι, αὐτὰ δ᾽ ὁ αὔτε Πελόψ δόκ᾽ Ἀτρεὶ ποίμενι λαόν. Ἀτρεὺς δ᾽ ἔθνισκῶν ἐλείπεν πολυάρνῃ Θυέστιοι. Αὐτὰ δ᾽ ὁ αὔτε Θυέστ᾽ Ἀγαμέμνονι λείπε φορέναι, πόλεισιν νησοῖσι καὶ Ἀργεὶ πάντι ἀνάσσειν. Τοὶ ὁ γὲρ εἰσάμενος ἐπ᾽ ἐαργειοῖσι μετ᾽ ἔβδα. Ὦ φίλοι ἡρῶες Δαναοί, θεραπόντες ἀρέως, Ζεὺς με μεγακρωνιδὲς ἀτείεναι δῆσαι βαρεῖ, σκέτλιος, ὃς πρὶν μένμοι ὑπέσχετο καὶ κατενεῦσεν ἥλιον ἐκπερσάνται τείχεων ἅπονε ἔσθαι, νῦν δὲ κακὴν ἀπαθῆν βουλεύσατο, καί με κελεύει, δύσκλεα Ἄργος ἱκέσθαι, ἐπείπολιν ὅλεσα λαόν. Οὐτὸπ᾽ οὐδ᾽ ἦ μέλλει ὑπέρ με νεοὶ φίλον εἶναι. Ὡς δὲ πολλὰ ὢν πολιὸν κατελύσει καρῆνα, ἔδε τι καὶ λύσει, τοῦ γὰρ κράτος ἐστι μεγίστον. Ἀίσχρον γὰρ τὸ δεγέσθαι καὶ ἐσσομενοῖσι πυθέσθαι, μὰψ᾽ οὐτὸ τὸ ἰόνδε τὸ σῶνδέ τε λάον Ἀχαῖον, ἀπρέκτων πολεμῶν πολεμίζειν, ἔδε μαχέσθαι, ἄνδρασι παυροτεροῖσι, τελῶς δ᾽ οὐπό τι πεπάνθαι. Ἕπερ γὰρ καὶ τελοῖμεν, Ἀχαῖοι τετροἔσται, ὅρκοι ἀπισταταμόντες, ἀριθμηθέμεναι ἄμπω. Τρόες μὲν λεξάσθαι, ἐπαίσθιοι ὅσοι ἐάλασιν. Ἕμεις δεσδεκαδάς, διακοσμηθείμεν Ἀχαῖοι, τρῶν δ᾽ ἄνδρα ἑκάστοι ἑλοίμεθα οἰνοκοεύειν, πολλαὶ καὶ ἑνδεκαδὲς δευοία τῷ οἰνοκοείῳ. Τόσων ἐγὼ φήμη, πλεασέμεναι βίας Ἀχαῖων τρῶν, οἰναιοῦσι κατάφτωλην. Ἀλλ᾽ Ἐπικούροι πολλῶν ἐκ πολιῶν ἐγχέσπαλοι ἄνδρες ἐνεῖσιν, οἱ με μεγαπλαζοῦσι, καὶ οὐκ ἐιῶσαι τελώντα ἥλιου ἐκ Περσαί εὐναιομενὸν φθολυέτρον. Ἔννεα δὲ βεβαιάσῃ, Διὸς μεγαλοῦ ἐνιαύτοι, καὶ δεδούρασαι σὲ Πενεῶν καὶ Σπάρτα λελύνται. Ἁίδ᾽ ἐπουήμετεραὶ τὰ λοχοὶ καὶ νήπια τέκνα, εἴα τε νι μεγαροῖς ποτιδέγμεναι. Ἄμμη δὲ ἔργον αὐτῶς ἀκράντων, οὐ εἵνεκα δεῦρ᾽ ἱκομέσθα. Ἄλλαγε τ᾽, ὡς ἂν ἐγὼ εἰπῶ, πειθόμεθα πάντες, φευγὼ μὲν συννεύσῃ φιλῆνες πατρίδα Γαῖαν. Οὐ γάρ ἐτι Τρωιὴν αἰρήσωμεν εὔροια Γείαν. Ὥσπατο. Τοῖσι δὲ θύμωνε νիսθαι θέσιν ὀρείνεν, πᾶσι μεταπληθεῖν, ὅσοι οὐ βουλῆσαι ἐπακούσαν. Κινηθῆδα γοραί, φὴ κύματα μάκρ᾽ ἀθαλάσσης, πόντου Ἴκαριοίῳ. Τὰ μὲν τευρῶς τε νοτός τε ὄρωρ᾽ ἐπαίξας πατρὸς Διὸς ἐκ νεφελάων. Ὡς ὅτε κινησῇ Ζεφυρὸς βασιλείων ἔλθων λάβρος ἐπαίγει ζῶν, ἐπὶ τ᾽ ἔμιοι ἄστα χυέσιν, ὥστων πᾶσα γοραὶ κινῆται. Τοῖδα λαλῆτοι, νέας ἐπέσσευόντο, ποδῶν ὑπενέρθαι κονίῃ ὕστατα ἱρομεναί. Τοῖδ᾽ ἄλλῃ λοισικελεύων, ἅπταις θαινεῶν, ἤδ᾽ ἕλκεμεν εἰς ἁλαδίαν, οὔροὺστ᾽ ἐξεκαθαίρων, ἀβύτῃ δ᾽οὐρανον ἥκεν, οἶκα δὲ ἥεμενών, ὑπὸ δ᾽ ἥρεων ἔρματα νέων. Ἔντακεν ἄργειοῖσιν ὑπέρμορα νόστος ἐτύχθη, εἰ μὴ Ἀθήνα γῆν ἱρὴ πρὸς Μύθοναι εἶπεν· Ὅποποι, αἰγιοκοίῳ διώστεκος, Ἀτριτῶνε, οὕτω δὲ βοικῶνδε φιλῆνες πατρίδα Γαῖαν ἄργειοι φευξόνται ἐπεῦρε ἀνώτܐ θαλάσσης; Κἀδεκεν εὐχολὴν Πριαμοὶ καὶ Τρῶσιλι ποίεν ἄργειὴν Ἑλενῆν, ἧς εἵνεκα πόλοι Ἀχαῖων ἐν Τρωίᾳ πολλῶντο φυλῆς ἀπὸ πατριδος αἴεις; Ἀληθινὴν κατὰ λάον Ἀχαῖων Χαλκοχιτώνων σοῖσαγανοῖς ἐπεέσσην ἐρέτιαι φῶτα ἑκάστον, Μηδηᾷ νεᾶς ἀλλὰ δ᾽ ἕλκεμεν Ἀμφιελισσᾶς. Ὤσεπατ᾽ οὐδ᾽ ἀπειθῆσαι θεὰ γλαυκῶπις Ἀθήνη, μηδ᾽ ἑκὰ τοῦ Ὀλυμπίου καρήνων ἀηξᾶσα. Εὖρεν ἐπεῖτ᾽ Ὁδυσσέα διεὶ μητίν Ἀταλάντων, ἕσταοτ᾽ οὐδ᾽ ὁ γενναῖος ἑυς σελμοίῳ Μελαῖνης, ἅπτετ᾽, ἐπείμην ἀχὼς κραδιὴν καὶ θύμων ἱκάνεν. Ἀνκ οὐδ᾽ ὕσταμενοι, προσεφὴ γλαυκῶπις Ἀθήνη. Διογενης Λαερτιαδή, Πολυμήχαν Ὁδύσσευ, οὕτω δὲ βοικῶνται Πηλένης πατρίδα γαῖαν πεύξης ἕνναί σοι πολυκληεῖσι πεσόντες; Κἀδ᾽ ἔκεν εὐκօλὴν Πριαμοὶ καὶ Τρόσιλι ποίτῃ Ἀργειὴν Ἑλενὴν, αἷς εἶναι κ᾽ Ἀπόλλωι Ἀχαῖων ἐν Τρωίᾳ πωλῶντο πυλῆς ἀπὸ πατριδὸς ἄιης; Ἀλήθη νῦν κατὰ λαὸν Ἀχαῖων μηδὲ τερῴει. Σοῖς δ᾽ ἀγανοῖς ἐπεέσσην ἐρέτιαι φῶτα ἑκάστον, μηδὲ ἐὰν ἐὰς ᾅλαδ᾽ ἕλκεμεν ἄμφιε λύσσας. Ὥσπερ ὁ δὲ ξυνεῖκε θεὰς ὁ παππῶν αἱ σᾶσις, βῆ δὲ θεεῖν, ἀπὸ δὲ κλαινὰν βαλὲ, τὴν δὲ κομίσθην κήρυξ Εὐρυβατὴς Ἰθακήσιος, ὡς ὁιοπέδει. Αὐτὸς δ᾽ Ἀτρειδῷ Ἀγαμέμνονος ἄντιος ἔλθων, δέξατο οἱ σκεπτρὸν πατρῴιον ἄπτητον ἄιει. Σὺν τοὶ βῆ κατανέας Ἀχαῖων καλκοχιτώνων. Ὧν τινα μὲν βασιλείᾳ καὶ ἔξοχον ἄνδρακι χεῖ, τὸν δ᾽ ἀγανοῖς ἐπεέσσην ἐρέτυσας καὶ παραστάς. Δαίμονι, οὐ σὲ εᾤκε κακὸν ὃς δέδυσσεσθαι, ἀλλ᾽ αὐτός τε καθήσω καὶ ἄλλους ὕδριαι λαούς. Οὐ γὰρ πῶς ἀφαοῖσθ᾽ ὁιόσνος Ἀτρειῶνος. Νῦν μὲν πειράται, τάχα δ᾽ ἥψεται βίας Ἀχαῖων. Ἐν βουλῇ δ᾽ οὐ πάντες ἀκούσαμεν, οἶον εἶπεν; Μήτι κωλώσαμεν ὡς ρεξεῖ κακὸν βίας Ἀχαῖων. Θύμος δὲ μέγας ἔστι Διότρεπ᾽ ἑῶν βασιλέων, τί μηδ᾽ ἔκριος ἔστι, φιλεῖ δὲ ἡμήτιαι τάζευσ. Ὧν δ᾽ αὐδήμου ἄνδρα ἰδοὶ βοῶντά τε φεύροι, τὸν σκεπτρῷ ἐλασσάσκεν, ὁμοκλησάσκε τε μύθοι. Δαίμονι, ἄτρεμας ἥσω καὶ ἄλλων μύθων ἀκούε, οἱ σὲ ὀφέρτεροί εἰσι, σὺ δ᾽ ἀπτολεμός καὶ ἀναλκής, οὔτε ποτ᾽ ἐν πολεμοὶ ἦν ἀρίθμιος οὔτ᾽ ἐν ὑβούλει. Οὐ μὲν πῶς παντὲς βασιλεύσωμεν ἐν τάδ᾽ Ἀχαῖοι, οὐκ ἀγαθὸν πολὶ κοίρανιεῖ. Εἷς κοίρανος ἔστω, εἷς βασιλεύς, οἶδ᾽ ὃ καὶ κρονούπαις ἀγκυλομήτω. Ὡς ὁ γε κοιρανεῶν δι᾽ ἐπέστρατον, οἶδ᾽ ἀγορὴν δὲ αὔτοις ἐπέσσευόντο νεῶν ἀπὸ καικλησιάων ἔχει, ὡς ὅτε κύμα πολύφλοις βοίῳ θαλάσσης αἰγιαλοὶ μεγαλοὶ βρεμεταί, σμαραγεῖδέ τε πόντος. Ἄλλοι μὲν ρεχεζόντο, ἐρετυθὲν δὲ καθ᾽ ἕδρας, θερσιτὴς δέ τι μοῦνος ἀμέτρῳ ἐπέσαι κωλοῖα. Ὡς ρὲ πεάπρεσιν ἕισιν, ἀκόσμαται πόλα τε εἶδε, μαύσαταρ οὐ κατὰ κόσμον ἐριζεμεναὶ βασιλεύσιν, ἀλλ᾽ ὅτι οἱ εἰσαίτο γελοῖον Ἀργειοὶ συνέμμεναι. Ἀισχιστὸς δὲ ἀνὴρ ὑπὸ ἥλιον ἦλθεν, φόλκος ἦν, κῶλος δ᾽ ἑτερόνποδα, τῷ δὲ οἱ ὤμῳ κύρτῳ ἐπιστηθώς συνοχώκοτε. Αὐτὰρ ὑπέρθεν φόξος ἦν κεφαλήν, ψεδνὴ δὲ πενήνωθ᾽ ἐλάχνη. Ἔχθιστός δ᾽ Ἀχιλλέῃ μαλισθενὴ δ᾽ Ὁδυσσέῃ, τὸ γὰρ νεικειέσκε. Τὸ ταῦτ᾽ Ἀγαμέμνονι δίοι ὄξεα κεκληγὼς Λεγονίδα. Τοὶ δ᾽ ἄρ Ἀχαῖοι ἐκ παγλώσκοτε ὄντο, ναὶ μεσηθέντενι θύμοι. Αὐτὰρ ὁ μάκρα βοῶν Ἀγαμέμνονα νεικῆ μύθοι. Ἀτρειδή, τεωδεῦ τ᾽ ἐπὶ μ᾽ ἔμφιαι ἤδη χατίζεις; Πλειαὶ τοὶ χαλκοῦ κλησιαί; Πολλαὶ δὲ γυναῖκες εἴσιν ἐν ᾗ κλησιοῖς ἐξαἴρετοι. Ἄς τοι Ἀχαῖοι πρώτιστοι δίνομεν, εὔτ᾽ ἂν πτολιέθρον ἑλῶμεν. Ἥ τι καὶ χρυσοῦ ἐπιδεύεαι, Ὅνκε τις οἴσει τρώων Ἱπποδαμῶν ἐξίλιῳ βίωσα ποῖνα, ὅνκε νεγῶ δὲ σὰς ἀγαγῶ ἢ ἄλλως Ἀχαῖων, ἢ γυναῖκαν ἕν, ἵνα μισγιαὶ ἕν φιλωτῆτε, ἕν ταὐτὸς ἀπὸ νόσθῃ κατίσχεαι. Οὐ μὲν ἔοικεν ἀρχωνεῶντα κακῶν ἐπιπάσχε μὲν βίας Ἀχαῖων. Ὦ πεπονές, κἀκ ἐλέγχε, Ἀχαῖδες οὐκ ἔτ᾽ Ἀχαῖοι. Οἶκα δὲ πέρσιν νεῦσινεώμεθα, τὸν δὲ δεόμεν αὐτοῦ ἐν ᾖ Τρωίᾳ γέρ᾽ ἀπέσσεμεν. Ὦ φραιδῆται, ἔρα τι οἶκέ με εἰς προσαμύνομεν, ἔ καὶ οὐκί. Ὡς καὶ νῦν Ἀχιλλέα, ἐῶ με γὰρ μείνονα φῶτα ἥ τι ἡμέσεν, ἑλῶν γὰρ ἐξήγερας, αὐτὸς ἀπούρας. Ἀλλὰ μ᾽ ἀλλ᾽ οὐκ Ἀχιλλέη κολόσφρεσιν, ἀλλὰ μεθ᾽ ἐμῶν. Ἦ γὰρ ἂν ἄτρε ἰδέ, νῦν ὑστατα λόβῃ σαῖω. Ὥσπατον εἶκε υἱὸν Ἀγαμέμνονα ποίμενα λάον Θερσιτῆς, τῷ ἱδῷ καπαρίστατο Δίος Ὁδύσσεὺς, καὶ μὴν ὑπόδρα ἰδὼν καλεποὶ ἐνύπαπε μύθοι. Θερσίτ᾽, ἀκριτομύθε, λιγὺς περαιῶν ἀγορήτης, ἴσχεο, μὴ δὲ θέλω ἴιος ἐριζεμεναὶ βασιλεύσιν. Οὐ γὰρ ἐγώ σε ὀφήμι κεραίωτερὸν πρὸ τῶν ἄλλων ἔμμεναι, ὅσοι ἁμ᾽ ἄτρε ἰδεῖς ὑπὸ ἥλιον ἔλθον. Τῷ οὐκ ἂν βασιλείας ἀνάστωμαι κῶν ἀγορεύοις, καὶ σφηνονεῖ δέ ἀτε προφεροῖς, νοστῶν τε φυλάσσοις. Οὐδέ τι πῶς ἀφαῖδ᾽ μὲν, ὅπως ἔσται τάδε ἔργα, ἢ εὖ ἢ κακῶς νοστήσωμεν βίαις Ἀχαῖων. Τῷ νῦν ἄτρε ἰδὲ Ἀγαμέμνονι ποίμενι λάον ἔσαιον ἤδη ζῶν, ὅτι οἶμαλ᾽ Ἀπόλλα διδοῦσιν ἥρωες Δαναοί. Σὺ δὲ κέρτωμ᾽ ἐών ἀγορεύεις. Ἄλεκ᾽ τῷ ἱερεῷ, τὸ δὲ καὶ τετελεσμένον ἔσται. Εἶκέ τις ἀφραινῶντα κιχήσομαι, ὡς ν᾽ ὑπὲρ ὧδε. Μῆκέ τ᾽ ἐπεὶ τ᾽ Ὁδυσσέῃ, καρὲ ὤμοίσιν ἐπεῖ, μηδέ τι Τηλεμαχοῖ ὁ πατὴρ κεκλήμενος εἶν, εἴ με ἐγώ σε λαβών, ἀπὸ μὲν φύλλα αἵματα δύσω, κλαίναν τῇδε χιτῶνα, τὰ ταἴδω ἀμφικαλύπτει, αὐτὸν δὲ κλαίοντα θυᾶς ἐπὶ νέας ἀφήσω, πεπληγὼς ἀγορῆθεν εἴκεσ᾽ σὺ πληγῆσιν. Ὢ Σαρεφὲ, σκεπτρώῃ δέ με ταῦθενον ἤδη καὶ ὤμῳ πλήξιν, ὠδὶδνω θή, θαλερὸν δὲ οἶ ἔκπεσαι δάκρυ. Σμώδειξ᾽ αἵματο ἔσσα, μεταῦθενου ἔξ᾽ ὑπανέσται, σκέπτρου ὑπόκρισε οὔ, ὅ δ᾽ ἄρ ἕζετο τάρβῃ σέντε. Ἀλγησάζ᾽, δακρύειον ἰδών, ἀπομόρξατο δάκρυ. Οἶδε καὶ ἀκνίμην ὕπερ ἐπ᾽ αὐτοῖ ἤδη γελάσσαν, ὧδε δέ τις ἐπέσχεν ἰδὼν ἐς πλήσιον ἄλλων. Ὦ ποποί, ἤδη μύρι Ὁδύσσεὺς ἐσθλαεώργην, βούλας τ᾽ ἐξ ἀρχῶν ἀγαθάς, πολεμῶν τε κορύσσων. Νῦν δὲ τῷ δὲ μεγαρίστων ἐν Ἀργείοις συνερέξην, ὡς τῶν λόβῃ τῆρα ἐπέσβολον ἐσχαγοράων. Οὔθεν μὴν πάλιν αὕτοις ἀνήσει θύμος ἀγήνωρ, νικεῖν βασιλείας ὀνειδιοῖς ἐπεέσσην. Ὥσπας ἂν ܗπληθεῖς, ἂν ἀδ᾽ ὅπτολιπ᾽ ὅρθος Ὁδύσσεὺς ἔσται σκέπτρον ἐχῶν. Παρὰ δὲ γλαυκώπης Ἀθήνη εἴδομεν ἥκει ρύκη, σιωπᾶν λάον ἀνώγειν, ὡς ἁμαθοὶ πρωτοῖτε, καὶ ὑστάτοι βίαις Ἀχαῖων μύθων ἀκούσειάν, καὶ ἐπιφρασείᾳ τῷ βούλειν. Ὥσπιν εὔφρον ἐών ἀγορήσατο καὶ μετ᾽ εἶπεν· Ἄτρε ἰδέ, νῦν δή σε ἀνάξ᾽ ἐθελοῦσιν Ἀχαῖοι Πᾶσιν ἐλέγχεις τῶν τεμεναὶ Μεροπέσῃ βροτοῖσιν, οὐδέ τοι ἐκτελεοῦσιν ὑπόσχεσιν, ἥν περυπέσταν ἔνθαρε τις τειχόντες ἀπάργεως ἱπποβοτοιῷ ἥλιον ἐκ Περσάνθ᾽ ἐουτείχεον ἄπονεέσθαι. Ὥστε γὰρ εἶ παῖδες νεαροί, κεραί τε γυναῖκες, ἀλλήλοι συνοδύρονταί οἰκόντεν ἔσθαι. Ἦ μὲν καὶ πόνος ἔστιν ἂν ἴη ἐθέντανεέσθαι, καὶ γὰρ τίς στεναμένα μὲν ὢν ἀπὸ ἧς ἀλοχοῖο ἀσκαλαῖ σὺν νέοι πολύζυγοι, ὧν περαέλλαι καιμεριαὶ ἐιλῶσιν ὀρίνομεναί τε θάλασσᾳ. Ἦ μὴν δυνατός ἐστι περιτροπαιῶν ἐνιαύτως ἔνθαρε μιμνόντες σοι; Τὸ οὖνε με συζωμαχαῖους ἀσκαλαὰν παρὰ νευσικρόνησιν, ἀλλὰ καὶ ἔμπες ἀισχρὸν τοιδέρων τεμενεῖν κενεόντεν ἔσθαι. Θλέτε, φίλοι, καὶ μείνατε πίχρονον, ὀφραδαῶ μὲν ἔετε ὧν Καλχὰς μαντεύεται, ἦ καὶ οὐκί. Εὖ γὰρ δέτοδε ἴδ᾽ μὲν ἐνύφρεσιν, ἔστε δὲ πάντες μάρτυροι, οὖς με ἐκαίρεσε βὰν θανατοῖο φεροῦσαι. Κτίζατε καὶ προεῖδς, ὅτι σαῦλιδαν ἔες ἀχαῖον ἐγερεθόντο κακὰ Πριαμοῖ καὶ τρῶσι φεροῦσαι. Ἦ με εἰς Δάμφι περικραίνειν ἱεροὺς κατὰ βώμους ἔρδομεν ἀθανατοῖσι τελέσας ἑκατόμβας. Κάλει ὑπόπλαταν νήστοι, ὅτι ἕν ρῆν ἀγλαὸν ὕδωρ. Ἔνθ᾽ ἐφανέ μέγας αἷμα, δρακῶν ἐπὶ νόταδα φοῖνος, σμέρδαλεός, τὸν ῥεύτος Ὀλύμπιος ἕκεφοόσδε. Βώμου ὑπᾷ ξᾶνς πρὸς ῥέπλαταν ἴστον ὁροῦσεν, ἔνθαδε σὰν στρούθοιον ἑώσοι, νήπια τέκνα. Ὅζοι ἐπάκρωτα τοὶ πεταλοῖς ὑποπέπτε ἐώτες. Ὢκ τὸ ἀτὰρ μητέρ᾽ ἐνατέειν, ἥτεκε τέκνα. Ἔνθ᾽ ὠγετοὺς ἐλεῆνα κατέσθιε τετρίγωτας. Μήτηρ Δάμφαι φωτάτῳ ὀδύρωμεναὶ φύλλα τέκνα. Τήνδε λελύξαμενὸς πτερυγόσλαβεν ἄμφια χύαν. Αὔτα ρ᾽ ἐπείκατα τέκνα φαγῆ στρούθοιῳ καὶ αὕτην. Τὸν μὲν ἀιζήλων θήκην θεὸς ὥσπερ ἐφαίνεν. Λάαν γάρμινε θῆκε κρονούπαις ἀγκυλομήτῳ. Ἦ με εἰς Δέσταωτὲς θαυμάζομεν, οἶον ἐτύχθη. Ὡς οὖν δεῖνα πελῶρα θεῶν εἰσῆλθ᾽ ἑκατόμβας. Καλχὰς δ᾽ αὕτη καὶ πεῖτα θεῷ προπαιῶν ἀγορεύεν. Τύπτανεοὶ ἐγενέσθε, καραὶ κωμωόντες ἀχαῖοι. Ἦ μὴν μὲν τόδε φήνε τερὰς μεγαμήτιαι τὰ Ζεὺς, ὄψιμον ὄψει τελέστον. Ὁ ὄκλεος οὔπο τολεῖται. Ὡς οὗτος κατὰ τέκνα φαγῆ στρούθοιῳ καὶ αὕτην, ὢκ τὸ ἀτὰρ μητέρ᾽ ἐνατέειν, ἥτεκε τέκνα. Ὡς ἡμεῖς τοσαῦταί τε ἀπτολεμίξομεν αὕθυ. Τοῖδε κἀ τοῖδε πολὺν αἱρήσομεν εὔροια Γείαν. Κείνος τῶς ἀγορεύε, τάδ᾽ ἔ νυν πάντα τελεῖται. Ἀλλὰ γε μίμνετε πάντες, εὖ Κνημίδες ἀχαῖοι, αὐτοῦ, εἷς ὅκεν ἄστι μέγα Πριαμοῖο ἑλῶμεν. Ὡς ἐφάτ᾽, Ἀργειοἶδε μεγίαχον, ἄμφῃ δὲ νέαι σμέρδαλεὸν κοναβήσαν ἀύσαντὸν ὑπ᾽ ἀχαῖον, μύθονα παινήσαντες Ὁδυσσεὼς θειοῖο. Τοῖσι δὲ καὶ μετεεἶπε γερήνιος ὕποτα Νέστορ. Ὦ πόποι, ἤδη παῖσιν ἐοίκοτες ἄγορα ἄσθε, νηπιαχοῖς, οἷς οὔτι μελεῖ πολεμαῖα ἔργα. Πήδε synthesiαί τε καὶ ὅρκια βήσεται ἡμῖν. Ἐν πυρὶ δὲ βουλαί τε γενοιάτω, μηδ᾽ ἐὰτ ἀνδρῶν, σπόνδαι τ᾽ ἀκρητοὶ καὶ δέξιαι, οἷς ἐπεπίθμεν. Αὐτὸς γὰρ ἐπ᾽ ἐσσεριδαίνομεν, οὐδ᾽ ἔτι μ᾽ ἔχος εὑρέμεναι δυναμέσθα, πολὺν χρόνον ἔνθαδε ὄντες. Ἄτρει δέ, σὺ δὲ τὸς πρὶν ἐκόνας ἔμφεα βούλειν, ἄρχευ ἀργεοῦσι κατάκρατερας ὑς μῆνας. Τοὺς δέ δ᾽ ἐπθυνυθεῖν ἐν ἀκαίδειῳ τοῖ καὶ ἐν ἀχαΐῳ νόσφην βούλευ, ὡς ἂν εἰσὶς δούκεσσεται αὐτῶν. Πρὶν ἀργὸς διεναι, πρὶν καἴδειος αἴγιῳ χοίῳ γνώμεναι, εἴτε ψευδὸς ὑπόσχεσις εἴτε καὶ οὐκί. Φήμη γὰρ οὖν κατανεύσαι ὑπέρμενε ἄκρον Ἰῶνα αἵματι τοῖ, ὅτε νεῦσιν ἐν ὄκει ποροῖσιν εὐαίνων ἀργειοὶ τρώεσσυ φωνὸν καὶ κέρα φερόντες, ἀστραπτὸν ἐπιδέξει, ἐναίσιμας αἵματα φαίνων. Τῷ μή τις πρὶν ἐπήγες τῷ οἰκόνδεν ἔσχαι, πρὶν τινὰ παρτροῶν ἀλλὸ χοὶ κατακοιμηθῆναι, τίς ἀσθαὶ δ᾽ Ἑλενῆς ὁρμήματα τῆς τῶν ἀχᾶσται. Εἰ δέ τις ἐκ παγλῶσι θελεῖ οἰκόνδεν ἔσχαι, ἅπτης τῷ ἔς ν᾽ ἕως ἐβὺς σελμοίῳ μελαῖνης, ὄφρα πρόσθα ἀλλῶν θανάτων καὶ ποτμῶν ἐπισπείει. Ἀλλ᾽ ἀνάξ᾽ αὐτὸς τε εὑμέδεῳ πείθεω τ᾽ ἄλλοι, οὔτοι ἀποβλητῶναι ποσέσσεται, ὅτι καὶ νείπω. Κρῖν ἀνδρὰς κατὰ φύλλα, κατὰ φρετρὰς, Ἀγαμέμνον. Ὡς φρετραὶ φρετραὶ φυναρήγει, φύλλα δὲ φύλλοις. Εἰ δὲ καὶ ἐν ὡς ἐρξεῖς καὶ τοὶ πειθόνται Ἀχαῖοι γνώσειαι πείθος θῆγε μονὸν κακῶς, ὥστε νῦ λάον, ἤδ᾽ ὡς χέσθλος εἴσῃ. Κατάσπειας γὰρ μαχαιόνται. Γνώσειαι δ᾽ εἶ καὶ θέσπες ܝὴ πολὺν οὐκ ἄλλα πάξεις ἢ ἀνδρῶν κακοτῆτι καὶ ἄφρα δ᾽ ܝὴ πολεμοίῳ. Τόνδ᾽ ἀπαμειλβομένος προσεφὴ κριῶν Ἀγαμέμνων. Ἦ γὰρ εὔταγορ εἶ νικὰς γέρων οἶας Ἀχαῖων, ἀεὶ γὰρ Ζεύτε πατὴρ καὶ Ἀθήνᾳ ܝὴ καὶ Ἀπόλλων, τοιουτοὶ δὲ γαμοὶ συμφράγμονες εἶεν Ἀχαῖων. Τῷ καὶ ταχὺ μυσεῖαι πολὺς Πριαμοίῳ ἀνάκτως χέρσιν ὑφῆ μετερεῖσιν ἁλοῦσά τε πέρθομεν ἔτε. Ἀλλ᾽ ἄμοι αἴγιοχὸς Κρονιδὲς Ζεὺς ἄλγη ἐδόκεν, ὡς με μετὰ φρικτοὺς ἐρυδὰς καὶ νῖκεα βάλλει. Καὶ γὰρ ἐγὼν Ἀχιλλεῦς τε μαχήσαμαι θῆναι κακοῦρις ἄντι βιοῖσαι πεέσσην, ἐγὼ δὲ ἐρχὼν καλε φαίνων. Εἰ δὲ ποτ᾽ ἐσγεμιὰν βουλεύσωμεν, οὐκ ἔτε πείθα τρῶσιν ἀναβλησὶς κακουέσσεται, οὐδὲ βαῖον. Νῦν δ᾽ ἔρχεσθ᾽ ἐπὶ δείπνον, ἵνα συναγώμεν ἀρέα. Εὖ μέν τις δωρηθήξασθω, εὖ δ᾽ ἄσπιδα θέσθω, εὖ δέ τις ἵπποισιν δείπνων δω τῷ ὄκει ποδέσσην, εὖ δέ τις ἅρματος ἄμφισιδῶν πολεμοίῳ μεδέσθω. Ὡς καὶ πανήμεριοι στυγεροὶ κρινόμεθ᾽ ἀρεῖ. Οὐ γὰρ παύσω λῆγαι μετέσσεται, οὐδὲ βαῖον, εἰ μὴ νὺξ ἐλθοῦσα διάκριναι εἴμενος ἄνδρων. Ὑδρῶσι μὲν τεῦ τελαμῶν ἀμφίστῃ θέσφιν, ἄσπιδος ἄμφιβρωτῆς, περιδέγχει χεῖρα καμεῖται. Ὑδρῶσι δέ τεῦ ἵπποσαι ὕξων ἅρματι ταίνων. Ὧν δὲ κ᾽ ἐγὼν ἀπανεῦθε μαχῆσαι θελόντα νοήσω μίμνα ζῆν παρανεύσῃ κορώνησιν, οὐ οἶ ἐπεῖτα ἄρκιον ἔσσειται φυγεῖν κυνασίδ᾽ οἰώνους. Ὤσεφατ᾽ ἄργειοι δὲ μεγίακον, ὡς ὅτε κύμα ἄκτειαι φύψαι λεῖ, ὅτε κινησεῖν ὁ τὸ σέλθρον προβλέθη σκοπελῶι. Τὸν δ᾽ οὔποτε κύματα λείπει πᾶν τὸ ἰὸν ἀνεμῶν, ὅταν ἔνθη ἔνθα γενῶνται. Ἄνσταντες δωρεῶντο καὶ δασθέντες κατανέας, καπνισάνται κατακλυσιὰς καὶ δεῖπνον ἑλῶντο. Ἄλλος δ᾽ ἄλλῳ ἱερεῖ ζεθεὼν ἁγιεῖ γενετάων, εὐχόμενος θάνατόν τε φυγεῖν καὶ μόλον ἀρέως. Αὐτάρχω μποῦν ἱερεῦσεν Ἀναξανδρὸν Ἀγαμέμνων, Πίονα πέντα ἑτέρων, ὑπερμενεΐ Κρονιόνι. Κυκλεσκένδε γερόντας Ἀριστέας παναχαίων, Νέστορα μὲν πρωτίστα καὶ Ἰδομενέα νακτα, αὐτὰρ ἐπειταγιάν τε διὸ καὶ τύδεως ὁίον, ἕκτον δ᾽ αὐτ᾽ Ὁδυσσέα διὴ μήτην Ἀταλάντων. Αὐτόματος δὲ ὁ ἦλθε βοὴν ἀγαθὸς Μενελάος. Ἤδη γὰρ κατὰ θύμων ἀδέλφεων, ὡς ἐπονεῖτο. Μποῦν δὲ περιστήσανται καὶ οὔλῳ κοιτάσαν ἑλῶντο. Τοῖσιν δ᾽ εὐχόμενος μετ᾽ ἐφὴ κρεῶν Ἀγαμέμνων. Ζεύκηδίστε τε μεγίστῃ καὶ λαίδεφες ἀηθεριν ἅιων, μὴ πρὶν ἐπήλιον δειναί, καὶ ἐπίχνεφας ἔλθειν, πρὶν με καταφρῆνες βαλεεῖν Πριαμοίῳ μελάτhrον, ἀηθαλοέν, πρῆσαι δὲ πυρὸς δεϊοίῳ θηρέτρα, ἕκτορεὼν δὲ χιτῶνα περιστήθεσιν ἀήξαι χαλκοϊρόγαλεών. Πολεὲς δ᾽ ἀμφ᾽ αὐτῶν ἑταῖροι πρήνης ἐνκονιεῖσιν, ὦ δάξλαζοια τὸ Γαῖαν. Ὤσεφατ᾽ οὐδ᾽ ἐρατόχοι ἐπικραίαι Κρονίων, ἄλλῳ γε δέκτομεν ἥρα, πονῶν δ᾽ ἀλιάστων ὀφέλεν. Αὐτὰρ ἐπειλεύξαντο καὶ οὔλῳ κοιτὰς προβαλόντο, αὐέρησαν μὲν πρώτα καὶ ἔσφαξαν καὶ ἐδεῖραν, μέρους τ᾽ ἐξεταμών κατατεκνήσῃ ἐκαλύψαν, διπτυχὰ ποιήσαντες, ἐπ᾽ αὐτῶν δόμοθετήσαν, καὶ τὰ μὲν ἀρχιζεῖσιν ἀφείλοισιν κατεκαῖον, σπλάγχνα δ᾽ ἄρ ἀμφειλάντες, ὑπειλέχων ἡφαιστοίῳ. Αὐτὰρ ἐπεὶ κατὰ μέρα καῇ καὶ σπλάγχνα πασάντῳ, μυστηλῶντ᾽ ἄρα τάλα καὶ ἀμφοβελοῖσιν ἐπεῖραν, ᾧ πτησάνται περιφρανεὼς ἐρυσάντῳ τε πάντα. Αὐτὰρ ἐπεὶ παυσάντῳ πονοῦ τετυκόντῳ τε δέητα, δαῖνιν δ᾽, οὔδέ τι θύμος ἐδεύετο δαίτως ἐίσης. Αὐτὰρ ἐπεὶ ποσιὼς καὶ ἐδέτιος ἔξερον ἕντῳ, τοῖς ἄρ ἀμύθων ἔρθη γερήνιος ὕποτα Νέστορ. Ἄτρει δαίκηδίστε, Ἀναξανδρὸν Ἀγαμέμνων, μήκαι τιν ἦν δὴτ᾽ αὕτη λεγώμεθα, μηδέ τι δέρων ἀμβαλώμεθα ἔργον, ὃ δῆθεος ἐγγυαλίζει. Ἀλλὰ γε κηρύκες μὲν Ἀχαῖων χαλκοχιτώνων λάων κηρυσσόντες ἀγείρων τῶν κατανέας. Ἡμεῖς ἄτροι ὧδε κατάστρατον εὕριν Ἀχαῖων, ἴομεν ὄφρα καὶ θάσων ἐγείρομεν ὄξιν ἀρέα. Ὤσεφατ᾽ οὐδ᾽ ἀπειθῆσεν Ἀναξανδρὸν Ἀγαμέμνων. Αὐτικα κηρύκες σύ λιγυπθογοῖσι κελεύσεν, κηρυσσεῖν πολεμῶνδε χαρὶ κωμωόντας Ἀχαίους. Οἱ μὲν ἐκήρυσσον, τοὶ δὲ γειρόντῳ μαλῶκα. Οἱ δ᾽ ἀμφ᾽ ἄτρει Ἰῶνα διότρεφες βασιλεῖς θύνων κρίνοντες. Μετὰ δὲ γλαυκῶπις Ἀθήνη, αἴγιδι χοὺς ἐριτήμων, ἀγήραων ἀθανατένται. Ταῖς ἑκατὸν θυσανοὶ πανχρύσεοι ἦρεθόνται. Πάντες εὐπλεκής, ἑκατόμβοιος δὲ ἑκάστος. Σὺν τῇ παϊφασοῦσι διέσσῃ τὸ λαὸν Ἀχαῖων ὀτρινοῦ Σιεναί. Ἐν δέσθενος ὄρσεν ἑκάστοι καρδίῃ, ἀλλ᾽ ἕκτον πολεμίζειν ἤδη μαχέσθαι. Τοῖσ ἡ δ᾽ ἀφαρπολεμὸς γλυκιῶν γεννητῆνε ἔσθαι ἔννευσ᾽ ὕγλα πυρεῖσι Πηλέδες πατρίδα Γαῖαν. Ἔυτε πύρει Δήλων ἐπίπλεγε ἡ ἄσπε τὸν Ἥλην οὐρεὸς ἐν κορυφαῖς, ἑκατένται τε φαίνεται αὐγῇ, ὡς τῶν ἐρχομενῶν ἀπὸ καλκοῦ θέσπε σιωίῳ αἴγλη παμφανοῶσα δι᾽ ἀηθερὸς οὐρανὸν ἥκεν. Τῶν δ᾽ ὡς τ᾽ ὀρνιθῶν πετεαίνων ἔθνεα πόλα, καίνων ἤγερανῶν, ἐκύκνων δ᾽ οὐλικοδείρων, ἄσιοι ἐν λειμόνι, καύστριου ἀμφιρηέθρα, ἔνθα καὶ ἔνθα ποτῶνται ἀγαλλομενὰ πτερυγέσσην, κλάγγει δ᾽ ὧν προκαθίζοντων, σμαραγείδε τε λείμων. Ὡς τῶν ἔθνεα πόλα, νεῶν ἀπὸ καικλησιάων, ἔσπε δι᾽ ὧν προκεῶντο σκαμάνδριον, αὐτὰρ ὑπόχθων σμέρδαλεον κοναβίζε ποδῶν αὐτῶν τε καὶ ἵππων. Ἔσταν δ᾽ ἐν λειμόνι σκαμάνδριοι ἀνθεμοέντι, μύριοι, ὅσα τε φύλλα καὶ ἄνθεα γίγνεται ὄρει. Ἔυτε μυιαῶν ἀδυνάων ἔθνεα πόλα, αἴτε κατὰ σταθμῶν ποιμνέιον ἔλας κοῦσιν ὄρει ἐν εἰαρινεῖ, ὅτε τ᾽ ἔγλαγος ἄγγεα δεύει, τόσοι ἐπιτρώεσσυ καραίκομοῶντες Ἀχαῖοι, ἐν πεδιοὶ ὑστάνθῳ διάρρησαι μεμαώτες. Τοὺς δ᾽ ὡς αἴπολοι ἀ πλατὲ αἴγων αἴπολοι ἄνδρες ρειὰ διακρινῶσιν ἐπεῖκεν ὁμοἱμιγεῶσιν, ὡς τοὺς ἡγεμονὲς διεκοσμέων ἔνθα καὶ ἔνθα ὑσμηνένδιεναι, μετὰ δ᾽ ἐκ ρειῶν Ἀγαμέμνων ὄμματα καὶ κεφαλὴν ἱκελῶς δι᾽ ὑτέρπῃ κεραύνοι, ἄρει δὲ ζώνην στερνῶν δ᾽ ἐποσεῖδα αὄνι. Ἔυτε βοῦσα γελέπιμε γέξοχος ἔπλετο πάνθων ταῦρος, ὃ γάρ τε βοέσσῃ μετάπρεπε ἡ ἀγρομενεῖσιν. Τοῖον ἀράτρειδέν θεκὲ Ζεὺς αἵματι κείνοι ἔκπρεπε ἐν πόλοισι καὶ ἔξοχον ἡροέσσην. Ἔσπε τε νύνμοι, Μοῦσαι Ὀλύμπια δῶμά τε κοῦσαι, ἡμεῖς γάρ θεαὶ ἐστε, παρέστετε, εἴστε τε πάντα, ἡμεῖς δ᾽ ἔκλεος οἶον ἀκούομεν, οὐδέ τι οἴδμεν, οἵτινες ἡγεμονὲς Δαναῶν καὶ κοίρανοι ἔσαν. Πλήθυν δ᾽ οὐκ ἂν ἐγὼ μυθήσομαι οὐ δονομένῳ, οὐδ᾽ ἐμοὶ δ᾽ ἕκα μὲν γλῶσσαι, δ᾽ ἕκα δέστομα θεῖεν, φῶνη δ᾽ ἄρρη ἐκτός, καλκοῦν δ᾽ ἐμοι ἔτορεν εἶε. Εἰμι Ὀλύμπια δ᾽ ἐς Μοῦσαι, διὸς αἴγιῳ Κοίῳ θύγατερες, Μνησαῖα δ᾽ ὡσοὶ ὑπὸ ἥλιον ἔλθων. Ἄρκους αὖ νεῶν ἐρεῶ, νεᾶς τε προπάσας. Βοϊωτῶν μὲν Παίνελεος καὶ Λέιτος ἔρχων, Ἀρκεσιλάος τε Προτοένορ τε Κλονιός τε, οἱ δ᾽ Ὑριὴν ἐνεμόντο καὶ Αὐλίδα πέτρεέσσαν, σχοίνων τε σχολῶν τε πολυκνήμων τε θεώνων, Θεσπειᾶν Γραιᾶν τε καὶ εὐριχωρὸν Μυκαλήσων, οἱ δ᾽ Ἀμφάρμ᾽ ἐνεμόντο καὶ Εἰλεσιὸν καὶ Ἐρύθρας, οἱ Τελεόνεικων, αἱ δ᾽ Ἥλην καὶ Πετεῶνα, Ὠκαλεὴν Μεδεῶνά τε οἰκτιμενὸν πτολιέθρον, κόπας Εὐθρησίν τε Πολυτρηρώνα τε Θησβήν, οἱ τε Κορώνειάν καὶ Ποϊηὴν δ᾽ Ἁλιάρτων, οἱ τε Πλαταιανεκών, αἱ δ᾽ Οἰγλισσάντα ἀνεμόντο, οἱ δ᾽ ὑπὸ Θήβας εἴχον εἰκτιμενὸν πτολιέθρον, ὀρχιστὸν δ᾽ ἱερὸν Ποσειδαῖον ἀγλαὸν ἄλσος, οἱ τε Πολυσταφυλὸν Ἀρνῆνεκον, οἱ τε Μηδείαν, Νῆσαν τε Ζαθὴν Ἀνθῆδονα δ᾽ ἐσχατώσαν, τῶν μὲν Πεντηκόντα νεέσκιον, ἔν δ᾽ ἑκάστοι κοῦραι κούροι Βοϊωτῶν 120 βαίνων. Οἶδ᾽ ἀσπλῆδον ἀναῖον, ἦδ᾽ ὀρχομενὸν Μινυαῖον, τῶν ἕρκ Ἀσκαλαπὸς καὶ Ἰαλμενὸς ὕες Ἀρέος, οὗ στέκεν Ἀστιοχὴ δόμῳ Εἀκτορὸς ἀζεϊδάῳ, Παρθένος Αἰδοϊὴ ὑπερᾤιον εἰς ἀναβᾶσα, Ἀρεὴ Κρατεροὶ, ὧδε οἶ παρελέξατο λαθρεῖ. Τοῖς δὲ τριῇ κοντὰ Γλαπυραῖνେς ἐστι κώντῳ. Αὐταρπὸ Καιῶν, σχεδιὸς καὶ ἐπίστροφος ἔρχων, ὕες Ἴφυτῳ μεγαθύμου ναυβολιδάῳ, οἶ Κυπαρίσσων ἐχών, Πυθῶνά τε πετρεἔσαν, Χρύσαν τε Ζαθήν, καὶ Δαῦλιδα καὶ Πανωπαία, οἶ τὰν Ἐμμορειάν καὶ Ὑάμπολιν ἀμφενεμόντῳ, οἶ τὰρ Ἀπαρποταμὸν καὶ Πισονδίον ἐναῖον, οἶ τε Λιλαίαν ἐχών, πηγῆς ἐπὶ Κηφισοίῳ, τοῖς ἅμα τεσσαρακόντα Μελαίναινες ἑπόντῳ. Οἱ μὲν Φωκαίων στοιχᾶς ἱστάσαν ἀμφιεπόντες, Βοϊωτῶν δ᾽ ἐμπλὴν ἐπ᾽ ἀρίστερα θωρεσόντῳ. Λοκρὸν δ᾽ ἡγεμονεύεν ὁ ἥλεος Ταχυσαίας, μεῖον, οὔ τι τὸ σὸς γε ὁ σὸς Τελαμόνιος αἶας, ἀλλ᾽ ἀπολυμειόν. Ὀλιγὸς μὲν ἐήν, λινοθόρεξ, ἐγχειεῖ δ᾽ ἐκ ἑκάστῳ Πανελλήνας καὶ Ἀχαῖος. Οἱ κοινῶντες ἐμόνθ᾽ ὀποέντα τε καλλιαρῶν τε, βῆσάν τε σκαρφῆν τε καὶ αὐγειὰν σερατίνας, ταρφῆν τε θρονιῶν τε, βοαγρίῳ ἀμφιρῆθρα, τοῖδ᾽ ἅμα τεσσαρακόντα Μελαίναινες ἑπόντῳ, Λοκρὸν, οἶν αἰοῦσι περῆν ἱερεῖς Εὐοίης. Οἶδ᾽ Εὐοίαν ἐχών μὲν ἐαπνειῶν τε Σαβάντης, Χαλκιδὰ Ηρετριάν τε, πολυσταφυλῶν τ᾽ Ἱστιαίαν, Κηρυνθὸν τε φαλῶν Διοῦταί πυπτολιέθρον, οἶ τε Καρύστων ἐχών, ἥδ᾽ οἷς τυραννεῖ τὰ ἄσκων, τῶν αὐτ᾽ ἡγεμονεῦ Ἐλεφήνωρ ὄζος Ἀρέος, Χαλκοδοντιαδής, μεγαθύμων ἄρχῳ Σαβάντων. Τοῖδ᾽ ἅμα Βάντες ἑπόντῳ Θοῖ, ὀπιθὲν κωμωόντες, ἀιχμηταὶ μεμαῶτε σορεκτεῖσιν μελιεῖσι θωρεκὰς ρήξειν δειῶν ἀμφιστηθαῖσι. Τοῖδ᾽ ἅμα τεσσαρακόντα Μελαίναινες ἑπόντῳ. Οἶδ᾽ ἄρ Ἀθήνας εἶχον εὑκτυμενὸν πτολιέθρον, δῆμον Ἐρεχθεὸς μεγαλύτερος, ὃν ποτ᾽ Ἀθήνη θρεψιδιὸς θυγατήρ, τεκ᾽ ἐδέζει δῶρος ἀρούρα, κἀδ᾽ ἐν Ἀθήνης εἶσεν, ἐοὶ ἐν ποίονι νέοι, ἐνθάδ᾽ ἐμὴν ταυροῖσι καὶ ἀρνεϊοῖσι λαῶνται κούροι Ἀθηναιῶν περιτελλομενῶν ἐνιαύτων. Τῶν αὐτ᾽ ἡγεμονεῦ υἱὸς πετεώομεν ἔσθεως, τοῖδ᾽ οὐ πότιζ᾽ ὁμοίως ἐπίχθονιος γενετ᾽ ἄνηρ, κοσμῆσαί ἱππούς τε καὶ ἄνηρας ἀσπιδιώτας, Νέστορ οἶος ἐρίζεν, ὁ γὰρ προγενέστερος ἦν. Τοῖδ᾽ ἅμα πεντήκοντα Μελαίναινες ἑπόντῳ. Αἶας δ᾽ ἐκ Σαλαμίνος ἀγὲν Διοκαῖδε Καναίας, στῆσαι δ᾽ ἀγὼν ܝν Ἀθηναιῶν ἱστάντῳ φαλάγγες. Οἶδ᾽ Ἀργός τε εἶχον, Τηρύνθα τε τειχιοέσαν, Ἑρμιονῆν Ἀσσηνῆν τε, βαθὺν κατὰ κόλπων ἐχούσας, Τροιζὴν Ἡιονάς τε καὶ Ἀμπελοὲν τ᾽ Ἐπιδαύρον, οἶ τ᾽ ἐχὸν Αἰγινάν, Μασῆτά τε κούροι Ἀχαίων, τῶν αὐτ᾽ ἡγεμονεῦ βοὴν ἀγαθὸς Διομήδης καὶ Σθενελός, Καπανῆος ἀγακλητοῦ φίλος υἱός. τοῖς ἦν ἁμ᾽ εὐρυαλόστρητα τὸ σκιέν, εἷς ὁ Θεὸς φῶς, μέκιστεώς ὑ ὥστελα Ἰωνιδάῳ ἀνάκτος, σὺν παντὸν δ᾽ ἐγεῖτο βοὴν ἀγαθὸς Διομήδης, τοῖς ἦν ἁμ᾽ ὀγδοκόντα μελαῖναι νέαις ἐπ᾽ ὄντῳ. Οἱ δὲ Μυκήνας εἶκον ἐβίκτυμενὸν πτολιέθρον, ἀπνεϊόντε Κορίνθον ἐβίκτυμενάς τε Κλεόνας, ὀρνεϊάς τεν ἐμόντῳ ἀραηθυρεὴν τερατείνην, καὶ Σικιῶν, ὅταρ ἀδρηστὸς προτὲμ βασιλεύεν, οἶδ᾽ ὑπερὴ Συγὲν τε καὶ ἀειπεινὴν γονοέσσαν, Πελενὲν τε Ἰχὼν ἐδαίγειον ἄμφην ἐμόντῳ, ἀιγιαλόνταν ἁπάντα καὶ ἄμφελικὴν εὐρείαν τῶν ἑκατὸν νεῶν ἐρχέκρειον Ἀγαμέμνων Ἀτρειδής. Ἁματοὶ γε πολύπλειστοι καὶ ἀρίστοι λάοι ἐπ᾽ ὄντ᾽, ἐν δ᾽ αὕτοσ᾽ ἐδύσετο ν᾽ ὄρπα χάλκον κίδιον, πᾶς ἦν δέ μετέπρεπεν ἡροέσσην, οὔνε χαρίστως ἐεῖν, πολὺ δὲ πλειστοῦσα γε λάους. Οἱ δὲ Ἰχὼν κοιλὴν Λακεδαίμονα κητοέσσαν, φάρην τε σπαρτὴν τε πολυτρηρώνα τε μέσσην, βρυσειάς τεν ἐμόντῳ καὶ αὐγειὰς ἐρατείνας, οἵταρ ἀμύκλας εἶκον ἑλὸς τε φαλὸν πτολιέθρον, οἵτε λαὰν εἶκον ἐδοίτυλον ἄμφην ἐμόντῳ, τῶν οἱ ἀδελφέως ἔρχε βοὴν ἀγαθὸς Μενελάος 60 νεῶν, ἀπατέρ᾽ τε δὲ θωρεσσόντῳ. Ἐν δ᾽ αὐτῷ σκιέν εἷς προθυμιεῖς πεποίθος, ὁ θρηνὼν πολεμῶν δέ, μαλίστα δὲ ἴετο θύμοι τοῖς ἀσθαῖ Ἑλενῆς ὁρμήματα τ᾽ ἔστων ἀχᾶσται. Οἱ δὲ πυλῶν τεν ἐμόντῳ καὶ ἀραίνην ἐρατείνην, καίθρυον ἀλφεοῖοπορον καὶ ἐβίκτυτον ἀειπί, καὶ Κυπαρισσεέντα καὶ Ἀμφιγενείαν ἐναῖον, καὶ Πτελεὸν καὶ ἑλὸς καὶ δώριον, ἔνθ᾽ ἄτε Μοῦσαι ἀντομεναῖθ᾽ ἀμυρίνθων θρεϊκὰ παυσαναοίδης, οἰχαλιέθην ἰόντα παρεύρητο οἰχαλιέως, στεύτῳ γὰρ εὐχομένως νικῆσαι μεν, εἴπερ ἂν αὗται Μοῦσαι ἀείδοιέν κουραίδιος αἰγιοχοίῳ. Αἱ δὲ χολώσαμεναι περόνθεσαν αὕταρ ἀοίδην Θεσπεσιὴν ἀφελόντῳ καὶ ἐκλελαθὼν κιθαρίστιν. Τῶν αὐθ᾽ ἡγεμονεύει γερήνιος ὕποτα Νέστορ, τοῖδεν ἐνήκοντα γλαφυραῖνις ἐστι χωόντῳ. Οἱ δὲ ܚων Ἀρκαδιὴν ὑποκυλληνὴς ὁρος ἀειπί, ἀειπιτιὸν παρατύμβων, ἦν ἄνερες ἀγχιμαχῆται, οἱ Φενεὸν τεν ἐμόντῳ καὶ ὀρχομενὸν πολυμέλων, ῥήπην τε στρατιὴν τε καὶ ἔνεμοέσσαν νῖσπειν, καί τε γεὴν εἰχὼν καὶ Μαντινεὴν ἐρατείνην, Στυμφαίλον τε εἰχὼν καὶ Παρρασιὴν ἐνεμόντῳ, τῶν ἔρχ᾽ ἀγχαιοἰοπαΐς κρειὸν Ἀγαπένορ 60 νεῶν. Πολλαῖς δὲ νέοι ἑκάσθιοι Ἀρκάδες ἄνδρες ἐβαίνων ἐπιστάμενοι πολεμίζειν. Αὐτὸς γὰρ σφηνεδόκεν Ἀναξανδρὸν Ἀγαμέμνων, νέας εὐσελμοὺς πέραν ἐπὶ Οἴνοπα πόντον Ἀτρειδῆς, ἐπειοὺς φυ θαλάσσια ἔργα μεμέλειν. Οἱ δ᾽ ἀν᾽ ἀβοῦ Πρασιόν τε καὶ Ἐλίδα Δίαν ἐναῖον, ὅσον ἐπ᾽ Ἰσμηνὴ καὶ Μύρσινος ἐσχατοῶσα, πέτρῃ Τωλενιαὶ καὶ Ἀλησίων ἔντοσαι ἔργει, τῶν αὐθ᾽ τέσσερες ἄρχοι ἐσάν, δεκαδάνδροι ἑκάστοι, ναῖς ἐπ᾽ ὄντῳ θοαί, πολλαῖς δ᾽ ἐμβαίνων ἐπείοι. Τῶν μὲν ἄρ Ἀμφιμαχὸς καὶ Θάλπιος ἡγησάσθην, οἷες ὁ μὲν Κτεατοῦ, ὁ δ᾽ ἄρ εὕρητο Ἀκτοριῶνι. Τὸν δ᾽ ἀμαρὺν καὶ ἰδὲς ἔρχε κρατερὸς δι᾽ ὥρες. Τὸν δὲ τετάρτον ἔρχε πολύξεϊνος θεοειδές, ἥλιος ἀγάσθαι νεός, Αὐγαῖα δ᾽ ἄωα νάκτος. Οἶ δ᾽ ἐκ Δουλυκιοίῳ ἐκεῖναον θ᾽ ἱεράων νῆσον, ἆν ἁγιούσῃ περένχαλος, ἔλιδος ἄντα. Τὸν αὖ δ᾽ ἕγεμον εὔε μεγὲς Ἀταλάντος ἀρέει, Πήλειδές, ὧν τίκτε διήπιλος ὕποτα Πήλεος. Ὥσποτε Δουλυκιὸν δ᾽ ἀπενάσσατο πάτρι Κωλώθης, τοῖδ᾽ ἅμα τεσσαρακόντα μελαίναι νῆσθε πόντῳ. Αὕταρ Ὁδύσσευς ἔγεκε Παλλῆνας μεγαθύμους οἰριδακὲν εἰκών, καὶ νέριτον εἴνοσι Πύλον, καὶ Κροκυλεῖεν ἐμόντῳ καὶ Αἴγιλι πάτραι Κείαν, οἷ τε Ζακύνθον ἐκών ἔδ᾽ ᾠσαμον ἄμπεν ἐμόντῳ, ὅ τε Ἐπεῖρον ἐκών ἔδ᾽ ἀντιπεραίαν ἐμόντῳ. Τὸν μὲν Ὁδύσσευς ἔρχε δ᾽ ἡμετιν Ἀταλάντος, τοῖδ᾽ ἅμα νῆσθε πόντῳ 12 μίλτῳ παρέοι. Αἰτώλων δ᾽ ἔγειτο Θωὰς ἀνδραίμονος ἥλιος, οἶ Πλευρῶνεν ἐμόντῳ καὶ Ὄλενον ἔδ᾽ ἐπιλήνειν, Χάλκιδά τ᾽ Ἀγχιαλόν, Καλυδῶνά τε πέτραι ἔσαν. Οὐ γάρ ἐτοῖ νεὸς μεγαλύτερος ἥλιε ἐσέσαν, οὐδ᾽ ἄρ ἐτ᾽αὕτος ἐέν, θ᾽ ἄνε δ᾽ ἔξανθος Μελεάγρος. Τοῖδ᾽ ἐπὶ πάνται τετάλτῳ ἀνάσσεμεν Ἀιτώλοισιν, τοῖδ᾽ ἅμα 40 μελαίναι νῆσθε πόντῳ. Κρήτων δ᾽ Ἰδομενεὺς Δουρίκλητος ἕγεμον εὔεν, οἶ Κνωσὸν τε εἰκών, Γορτύνά τε τείκειον ἔσαν, Λύκτων, Μίλητόν τε καὶ Ἀργινόην τ᾽ ἀλυκάστων, Φαίστον τε, Ῥυτιόν τε, πολλοῖς εἶ ναῖγετο ὅσας. Ἄλλοι δ᾽ οἶ Κρητὴν Χεκατόμπολιν ἄμπεν ἐμόντῳ. Τὸν μὲν ἄρ Ἰδομενεὺς Δουρίκλητος ἕγεμον εὔεν, Μηριονῆς τ᾽ Ἀταλάντος ἐνυαλιοίνδρει πόντιοι, τοῖσιδ᾽ ἅμ᾽ 80 μελαίναι νῆσθε πόντῳ. Τλέπολεμος δ᾽ Ἡρακλειδὲς ἐύσται μεγᾶσται ἐκ Ῥοδοῦ ἔννεα νέας ἀγὲν Ῥοδιῶνα γερόχων, οἶ Ῥοδὸν ἄμπεν ἐμόντῳ διατριχὰ κοσμηθέντες, Λινδονηὲ Λυσόν τε καὶ Ἀργινόην τ᾽ ἀκαμήρων. Τὸν μὲν Τλέπολεμος Δουρίκλητος ἕγεμον εὔεν, ὄντεκεν Ἀστιοκεία βιαὶ Ἡρακλεῖαι. Τὴν ἄγετ ἐξ ἐπιρρಹῖς ποταμοῦ ἀπὸ Σελλῇ ἔντος, Πέρσας ἄστε Ἀπόλλα, Διότρεπε ὢν Ἀιζέων. Τλέπολεμος δ᾽ ἐπεὶ οὔντραπε νι Μεγαροὶ ἐυ πήκτοι, αὕτικα πατρὸς Ἐοἰοπύλων μητρῷ ἀκατέκτα, ἦ δὲ γερασκόντα Λυκύμνιον ὅζον ἀρέως. Ἀεψα δὲ νέας ἐπῆξε, πολὺν δ᾽ ὁ Γελάονα γήρανς βηφευγὼν ἐπὶ πόντον. Ἀπειλήσαν γὰρ οἱ ἄλλοι ἥλιες ἥλιονοῖτε βιαῖς Ἡρακλεῖες. Αὕτωρ ὁκ ἐς Ῥοδὸν ἥξεν ἀλόμενος ἄλγε ἀπάσχων, τρίκτᾳ δὲ οἰκῆθεν κατὰ Πύλαδον, ἦ δὲ πυλῆθεν ἔκδυος, ὥστε θεοῖσι καὶ ἀνθώποισιν ἀνάσσῃ καὶ σπινθέσπεσιον πλουτὸν κατεκεῦε Κρονίων. Νήραις αὖ ἡμέθεν ἀγέτρεις νέας ἐήσανς, Νήρευσ᾽ ἀγλαιὴς ὑλιὸς χαροποιῶτα νάκτος, Νήρευσ᾽, ὃς Καλλίστος ἀνὴρ ὑπὸ ἥλιον ἔλθεν, τῶν ἀλλῶν Δαναῶν μετὰ μῆμονα πέλη Ἰῶνα. Ἄλλ᾽ ἀλαπάδνος ἦν, παυρὸς δὲ ἣιπε τὸ λαός. Οἶ δ᾽ ἄρ Ἀνησύρον τε εἰκών, κραπαθόν τε κασόν τε, καῖκον εὑρυπηλοῖο πολύν, νησοῦς τε καλύδνας. Τὸν αὐθεῖδι πόσθε καὶ ἀντιπροσθῆγε σάσθεν Θεσσαλοῦ ὕγε διὸ Ἡρακλειδάων ἀνάκτος. Τοῖς δὲ τριήκοντα γλαπφυραῖνες ἐστι κρόοντο. Νῦν αὐτοὺς ὡσοὶ τὸ πελασγικὸν Ἀργοσεναῖον, ὁιτάλλων ὁιταλλοπὴν ὁιτετρεκεῖν ἀνεμόντο, ὁιτεἰκὸν πτυγὴν ἡδ᾽ Ἑλλάδα κάλλη γυναῖκα, Μυρμηδονὲς δὲ καλεύντο καὶ Ἑλλήνες καὶ Ἀχαῖοι, τῶν αὐ πεντήκοντα νεῶν ἐν ἄρχος Ἀχιλλεύς. Ἀλλ᾽ ὁιγοῦ πολεμοῖοδι Θῆχεως ἐμνοόντο, οὐ γὰρ ἐεὶν ὡς τίς φθιν᾽ ἐπίστυχας ἥγε σαίτῳ. Κείτῳ γὰρ ἐννεέσσῃ ποδαρχῆς Δίος Ἀχιλλεύς, κούρης κόμενος Βρυσειδός εἰκομοιῶ, τήνε κ᾽ Λυρνησοῦ ἐξείλετο πόλαμο γήσας, Λυρνησὸν διὰ πορθησᾶς καὶ Θῆχεα Θήβης. Κἀδ᾽ δὲ μυνῆτε βαλὲν καὶ ἐπίστροφον ἔγχεσι μόρους, ὕιας εὐενοιῶ Σελήπιαδάων ἀνάκτος. Τῆς ὁ γε κεῖτ᾽ ἀχεῶν τάχα δ᾽ ἂν στήσεσθαι ἐμέλεν, ὁιδεἰκὸν φυλακὴν καὶ πύρασον ἀνθεμοέντα Δήμητρός τεμενός, ἡτῶνά τε μήτερα μῆλον, ἀγχιαλὸν τ᾽ ἀντρώνα ἡδ᾽ εὐτελεὸν λεκεποιεῖν, τῶν αὐ πρῶτεσιλάος ἀρείος ἡγεμον εὔεν ζώσεών. Τοτιδὲ δ᾽ ἐχὲν κατὰ γαῖα μελαῖνα. Τοῦδε καὶ ἀμφιδρυφῆς ἀλοχὼς φυλακεῖ λελειπτῷ καὶδομος ἡμιτελής. Τὸν δ᾽ ἔκτανε Δάρδανος ἄνηρ νέος ἀποθροσκόντα πολυπρωτίστων Ἀχαΐων. Οὐδ᾽ ἐμὲν οὐδ᾽ οἱ ἀνάρχοι ἐσάν, ποθεὸν γ᾽ ἐμὴν ἄρχων, ἀλλ᾽ ἀσπειὰς κοσμῆσαι ποδαρχῆς ὅζος ἀρείος Ἰφικλοῦ υἱὸς Πολυμήλου φύλακιδάῳ, αὐτῷ κ᾽ ἀσυγνητὸς μεγαθύμου πρῶτεσιλάου ὅπλωτερὸς γενεεῖ, ὅδ᾽ ἁμὰ προτερὸς καὶ ἀρείων ἦρος πρῶτεσιλάος ἀρείος. Οὐδ᾽ ἔτι λάοι δεῦον ἡγεμονός, ποθεὸν γ᾽ ἐμὴν ἔσθλον ἑώντα, τοῖδ᾽ ἁμὰ τεσσαρακόντα μελαίναινες ἑπόντο. Οἱ δὲ φεράσεν ἐμόντο παραὶ βοηβέιδα λύμνην, βοηβὴν καὶ γλαπφυρὰς καὶ εἰκτυμενὴν ἰαόλκον, τῶν ἔρχ᾽ ἀδμητοῖω φιλόσπαις 11 νέων εὐμῆλος, τῶν ὑπαδμητοῖτε καὶ δύο γυναῖκων Ἀλκῆστις, Πελιάῳ θυγατρῶν εἴδος Ἀρίστῃ. Οἱ δ᾽ ἄρα Μεθόνην καὶ Θαυμαχιὴν ἐνεμόντο καὶ Μελιβοίαν ἐχὸν καὶ Ὀλιζῶνα τρεχείαν, τῶν δὲ φιλοκτήτοις ἔρχεν τόξον ἐυ εἴδος ἑπτὰ νεῶν. Ἐρεταὶ δ᾽ ἐν ἑκάστοι πεντήκοντα ἐμβέβασαν, τόξον ἐυ εἴδοτες ὑφιμαχέσθαι. Ἀλλ᾽ ὁμὲν ἐννησοὶ κείτῳ κρατεράλγεα πάσχων, λήμνοι ἐνήγαθεὶ, ὅθ᾽ ἡμῖν λοιπὸν ὕες Ἀχαΐων ἕλκει μοχθιζόντα κακοὶ ὁλοόφρονος ὕδρου. Ἔντ᾽ ὁ γε κεῖτ᾽ ἀχεῶν τάχα δ᾽ ἐμνήσεσθαι ἐμέλων Ἀργειοὶ παρανεύσῃ φιλοκτητάων ἀνάκτος. Οὐδ᾽ ἐμὲν οὐδ᾽ οἱ ἀνάρχοι ἐσάν, ποθεὸν γ᾽ ἐμὴν ἄρχων, ἀλλ᾽ ἀμεδὸν κοσμῆσεν ὁ Ἰλεὸς νόθος υἱός, τὸν ρετεκὲν Ρηνῇ ὑπὸ Ἰλεῖ πτολιπόρθοι. Ὁιδεἰκὸν τριχὴν καὶ ἰθώμην κλώμακοέσσαν, ὁιτεχὸν Οἰχαλιὴν πόλιν εὕριτου Οἰχαλιέως, τῶν αὐτ᾽ ἡγεισθὴν Ἀσκλήπιῳ ὅδυο παῖδαι ἱετῆρ᾽ ἀγαθῷ ποδαλήριος ἤδεμ᾽ Ἀχάων. Τοῖς δὲ τριήκοντα γλαπφυραἶνες ἐστι κρόοντο. Οἱδ᾽ ἐχὸν Ὀρμενιὸν οἶ τε κρηνὴν ὑπηρείαν, οἶ τε κὸν ἀστεριὸν τιτανοῖό τε λεύκα καρῆνα, τὸν ἔρχ' εὐρυπυλὸς εὐαίμονος ἄγλαος ἥλιος, τοῖδ᾽ ἅμα τεσσαρακόντα μελαῖναι νῆσθαι πόντῳ. Οἶδ᾽ ἀργήσανε κὸν καὶ γυρτωνῆνεν ἐμόντῳ, ὅρθην ἥλωνήν τε πολὺν τὸ λοόσσονα λεύκην, τὸν αὐθ᾽ ἡγεμονεῦαι Μενεπτολεμὸς πολυποίτης, ἥλιος πείριτ᾽ ὁ ἥλιῳ τὸν ἄθανατός τε καὶ τὸ Ζεὺς, τὸν ὑποπείριτ᾽ ὁ ὄη τε καὶ τὸ κλητὸς Ἱπποδαμεῖα αἵματι τοῖ, ὅτε θέρας ἐτήσατο λακνεέντας, τοὺς δ᾽ ἐκ Πήλιου ὅσαι καὶ ἀηθήκεσι πελάσσεν. Οὐκ ὁ υἱὸς ἅμα τοῖ γελεῶντεὺς ὅζος ἀρέως, ἥλιος ὑπερθυμοῖο κορώνου καινειδάῳ. Τοῖσδ᾽ ἅμα τεσσαρακόντα μελαῖναι νῆσθαι πόντῳ. Γούνεὺς δ᾽ ἔκκυπου ἤγε 2 καὶ 20 νέας, τοὶ δὲ νῦ γένησθαι πόντῳ Μενεπτολεμοὶ τε περαῖβοι, οἱ περὶ Δωδωνῆν δυσκείμερον οἰκιεθέντῳ, οἶτ᾽ ἀμφίμερ᾽ τὸν τιταρέσιον ἔργαν ἐμόντῳ, ὡς ρεσπὴν ἐιὸν προϊεῖ καλλίρρων ὕδωρ, οὐδ᾽ ὀγ᾽ ἐπαίνειοι συμμίσγεται ἀργυροδύνει, ἀλλά τεμὴν καθ᾽ ὑπέρθεν ἐπίρρει ἔβη τελαῖον, ὅρκου γὰρ δεινοῦ στυγὸς ὕδατός ἐστιν ἀπόρρωξ. Μαγνὴ τῶν δ᾽ ἔρχ᾽ ἐπρὸθ᾽ ὡς τεντρέδονος ἥλιος, οἱ περὶ Πενεῖον καὶ Πήλιον εἴνοσι φίλων ναιεσκών. Τῶν μὲν πρώτος θοὸς ἡγεμονεῦεν, τοῖδ᾽ ἅμα τεσσαρακόντα μελαῖναι νῆσθαι πόντῳ. Οὗτοι γὰρ ἡγεμοναῖς Δαναῶν καὶ κοηράνοι ἦσαν. Τίς γὰρ τῶν ὀχαρίστωσιν, θυμοὶ ἔννεπε Μύσα, αὐτῶν ἔδ᾽ ἱππῶν, οἱ ἅμ᾽ ἄτε ἰδεῖσιν ἑπόντῳ. Ἱπποὶ μὲν μεγαρῖσται ἦσαν Φηρέτια δάῳ, τὰς Εὐμήλοσαι λαύναι ποδόκεας ὀρνίθασος, ὄτρικας οἶ ἐτεὰς σταφυλεῖ ἐπὶ νότον ἐήσας, τὰς ἐν πέρειει θρέψ᾽ ἀργυροτόξος Ἀπόλλων, ἄμφῳ θηλειὰς Φοβὸν ἄρεος φορεοῦσας. Ἀνδρῶν αὖ μεγαρίστωσι ἦν Τελαμόνιος αἶας, ὀφρακιλεὺς μηνίην, ὁ γὰρ πολυφέρτατος ἦν, ἱπποι δ᾽ οἱ φορεέσκον ἀμύμονα πέλῃ Ἰῶνα. Ἀλχομὲν ἔννε ἔσῃ κορώνησι πόντῳ φοροῖσιν καὶ τ᾽ ἀπομένησας Ἀγαμέμνονι ποιμενι λάον, Ἀτρὲ ἰδεῖ, λαοὶ δὲ παραρηγμήνῃ θαλάσσης δίσκοι σύντερ πόντῳ καὶ αἰγανεεῖσιν χυέντες τόξοι σύνθ᾽, ἱπποι δὲ παρ᾽ ἅρμασιν οἷσιν ἑκάστος λότων ἐρρέπτομενοι ἐλαιοτρεπτῶν τε σελίνων ἑστάσαν. Ἅρματα δ᾽ εὖ πεφυκασμένα καὶ τὸ ἀνάκτων ἐν κλησιαῖς, οἶδ᾽ ἄρχων ἀρέι φυλῶν ποθεόντῳ, φοίτων ἔνθα καὶ ἔνθα κατάστρατων οὐδ᾽ ἐμακόντῳ. Οἱ γὰρ ἦσαν, ὡς ἦτε πυριχθὼν πᾶσαν ἐμοίτῳ, γαῖα δ᾽ ὑπέστεν ἀχίζε, διὴ ὥστ᾽ ἔρπῃ κεραύνοι χώομενοι, ὅτε τ᾽ ἀμφιτιφόει γαῖαν ἱμάσιοι εἶναρ ἡμοῖς, ὅτι φᾶσι τιφόεως ἔμμεναι εὔνας. Ὡς ἐρατῶν ὑποπόσῃ μεγᾶστεν ἀχίζε τὸ γαῖα ἔρχομενόν, μαλαδόκα διέπρεσον πεδιοίῳ. Τρῶσιν δ᾽ ἄγγελος ἔλθε ποδένεμος ὅκεα ἦρις, παρδιος αἴγιῳ χοίῳ σὺν ἀγγελιεῖ ἀλεγείνει. Οἶδ᾽ ἀγορὰς ἀγορεύων ἐπὶ Πριαμοίῳ θυρίσιν πάντες ὁμαὶ γεραῖς, ἐμέννεοι ἔδε γερόντες. ἄνκ' οὖδ' ἑσταμεναὶ προσεπέποδας ὄκεα ἦρις. Ἔισατο δ' ἔπτων γῆν ὑγυπρια μοιοπολίτει, ὡς τροῶν σκοπὸς ἥτσε, ποδῷ καὶ γῆς σὺ πεποίθως, τύμβοι ἐπάκρωτα τοὶ ἀεσύγει ταῦ γερόντος, δέγμενος ὅπποτε ναύπινα πόρμη θεῖεν ἀκαίοι. Τοίμινε ἐισαμεναὶ προσεπέποδας ὄκεα ἦρις. Ὦ γερόν, ἄιει τοίμυ τοίπυλοι ἄκριτοι εἴσιν, ὥσποτε πειρηναῖς; Πολεμὸς δ' ἀλιάστο σορῶρεν, ἔμεν δ' ἔμαλα πολλά μακάσεις ἔλυτων ἀνδρῶν, ἄλλ' οὐ πότοι ὄνται, τὸς ὄνεται λάον ὀπόπα. Λύειν γὰρ πυλοῖσιαι οἴκοτες ἔψαμα τοῖσιν, ἔρχονταί περιοίωμα καίσωμενοί προτιάσθη. Ἕκτορ, σοὶ δὲ μαλίστα πιτέλλομαι, ὧδε γέρ' ἔξαι. Πόλοι γὰρ κατ᾽ ἄσθι μέγα Πριαμοῦ ἐπικούροι, ἄλλῃ δ᾽ ἄλλων γλῶσσα, πολὺς περαιῶν ἀνθρώπων. Τοῖσιν ἑκάστος ἀνὴρ σὲ μαίνετο, οἷς ὑπεράρχει, τὸν δ᾽ ἐξήγει κοσμήσαμενος πολιέτας. Ὡς ἔπατ, Ἕκτορ δ᾽ οὔτι θεὰς ἔπος ἔγνω ἰέσθεν, ἔψα δὲ λύς ἀγορῆν, ἐπιτεύχε ἀδέσσευόντο. Πᾶσαι δ᾽ ὤοι γνύντο πυλαῖ ἐκδέσσητο λάος, παίζοι θίππαι ἔσται, πολύσδωροι μάγδῳ σορῶρειν. Ἔστι δέ τις προπαρεῖθ᾽ πολιός, ἀειπεῖα Κολῶνη, ἐν πεδιῷ ἀπανεῦθι, περίδρομος ἔνθα καὶ ἔνθα. Τήναι τοὶ ἀνδρὲς βατιεῖαν κύκλῃ σκοῦσιν, ἄθανατοι δέ τες αἷμα, πολὺς γὰρ τμοίων εἰρήνης. Ἔνθα τὸ τέτρῳ ἔσται διέκριθεν ἤδη ἐπικούροι. Τρῶσι μὲν ἕγεμον εὔβη, μέγας κορυθαῖολος Ἕκτορ, Πριαμιδής. Ἁματοὶ γε πολύπληστοι καὶ ἀρίστοι, λάοι θῶρ᾽ ἐσόντο μημάτες ἐγχειεῖσιν. Δαρδανιῶν αὐτ᾽ ἔρχεν ἐύσπαις Ἀγχισάῳ Αἰνειᾶς, τὸν ὑπ᾽ Ἀγχισῆ τε καὶ δὶ Ἀφροδίτη ἴδης ἐν κνημοῖσι, θεάβρωτοι εὖναι θεῖσα, οὐκ ὁ υἱός, ἁματοὶ γε διὸ Ἀντήνορος οἴη, ἀρχελοκὸς τακαμᾶσται, μακήσει εἴδοτε πάσης. Οἱ δὲ Ζελείαν ἐναῖον, ὑπ᾽ ἀειποδ᾽ Ἀνεῖα τὸν ἴδης, ἀπνειοὶ πίνοντες ὑδὸρ μέλαν Αἰσειποίῳ, Τρῷες, τῶν αὐτ᾽ ἔρχε Λυκάωνος ἀγλαὸς οἶος Πάνδαρος, οἷ καὶ τόξον Ἀπόλλων αὐτὸς ἐδόκεν. Οἱ δ᾽ Ἀδραστειάντη ἦχον καὶ δαίμονα Παίσου καὶ Πιτυείαν ἔχον καὶ Τηρεὶ σορὸς ἀειπή, τῶν ἔρχ᾽ Ἀδραστός τε καὶ Ἀμφιὸς λινοθώρηξ, οἴη διὸ Μεροπὸς Περκόσιου, ὡς περὶ πάντων ἤδη αἰμάντοσινάς. Οὐδὲ οὖ σπαίδας ἐάσκην στείχειν ἐς πολεμὸν πτυσίνορα. Τόδε οἱ οὔτι πείθεσθην, καῖρες γὰρ ἀγὼν μελανὸς θανατοίῳ. Οἱ δ᾽ ἀδ᾽ ἀπερκότην καὶ Πράκτιον ἀμφενεμόντῳ καὶ Σηστὸν καὶ Ἀβύδον ἔχον καὶ Δίαν ἀρίσβην, τῶν αὐτ᾽ Ὕρτακιδὲς ἔρχ᾽ Ἄσιος ὄρχαμος ἀνδρῶν, Ἄσιος Ὕρτακιδής, ὃν ἀρισβηθένφερον ἵπποι Αἰθωνὲς μεγαλοὶ ποταμοῦ ἀπὸ Σελληέντος. Ἵππῳ θῶς δ᾽ ἄγε φύλλα Πελάσγων ἐγχεσιμόρων, τῶν οἱ Λάρισαν νερυβόλακα ναιέτα ἄσκον, τῶν ἔρχ᾽ ἵππῳ θῶς τε φυλαῖος τόζος Ἀρέος, οἴη διὸ ληθοίῳ Πελάσγου Τευταμιδάῳ. Αὐτὰ ρθρήγικας ἤγ᾽ ἀγαμὰς καὶ πειρὸς ἥρος, ὁσοὺς Ἑλλῆς Πόντος ἀγάρρος ἔντος Αέργεη. Εὐπρέμος δ᾽ ἀρκὸς Κικονῶν ἐν Ἀικμητάων, Ἥος τροὶ Ζηνοίῳ, Διοτρεπεὸς καὶ Ἀδάων. Αὐταρπῆρ᾽ Ἀικμῆσαγε παῖονας ἀγκυλοτόξους, τέλωθεν ἐξ ἀμηδόνος, ἀπάξιου εὑρηρεόντος, ἄξιου οὐ Καλλίστων ὑδῶρ᾽ ἐπικύδναται ἄιαν. Παπλαγωνῶν δ᾽ ἐγείτω Πιλαίμενεὸς Λασιῶν κέρ, ἐξενετῶν, ὅθεν ἕμιον ὄνγενος ἀγροτεράων, οἶρακιτώρων ἑκών, καὶ σήσαμον ἀμφενεμόντῳ, ἄμφῃ τε Παρθενιῶν ποταμῶν κλιταδόμα τε ναῖον. Κρόμναντ᾽ Αἰγιαλῶντε καὶ Ὑψηλοὺς Ἐρυθίνους. Αὐτὰρ ἁλιζωνῶν ὁδիὸς καὶ ἐπίστροπος ἔρχων, τέλωθεν ἐξ Ἀλυβῆς, ὅθεν ἀργύρου ἐστι γενέθλη. Μύσων δ᾽ ἔχρωμη σέρχη, καὶ ἔννομος οἰωνίστης. Ἀλλ᾽ οὐκ οἰωνοῖσιν ἐρύσσατο κέρα μελαίναν, ἀλλ᾽ ἐδ᾽ ἀμὴ ὑπὸ χέρσῃ ποδόκεως Αἰακιδάῳ, ἐν ποταμοὶ ὅθ᾽ ὑπέρ Τρωᾶς κεραῖζε καὶ ἄλλους. Πόρκης Αὐφρυγὰς ἔγε καὶ Ἀσκανιὸς Θεοειδής, τέλεξ Ἀσκανιῆς, μεμασάνθις μήνυ μαχέσθαι. Μείωσιν Αὐμεσθλῆς τε καὶ Ἀντίφος ἡγησάσθην, ἥεται Λαιμενεός, τῷ Γυγαιῇ τε καὶ λίμνῃ, οἷ καὶ μείονας ἔγων ὑπὸ Τμολοὶ γεγαώτας. Νάστης Αὐκαρῶν ἡγήσατο Βαρβαροφόνων, οἷ Μιλήτων ἑκών, Πτηρόντορος Ἀκριτοφύλλων, Μαιανδροῦ Τεροᾶς, Μυκαλῆς ταὶ Πεινακαρήνα. Τῶν μὲν ἄρ᾽ Ἀμφιμαχὸς καὶ Νάστης ἡγησάσθην, Νάστης Ἀμφιμαχός τε, νομίονος ἀγλὰ τέκνα, ὃς καὶ χρύσων ἑκών, πολεμῶντι ἐν ἥττῃ κούρῃ. Νήπιος, οὔδ᾽ ἔτι οἴτῳ γε πέρκεσθε λυγρὸν ὀλέθρον, ἀλλ᾽ ἐδ᾽ ἀμὴ ὑπὸ χέρσῃ ποδόκεως Αἰακιδάῳ, ἐν ποταμοὶ χρυσὸν δ᾽ Ἀχιλλεὺς ἐκομίσσεται ὕπρον. Σαρπηδῶν δ᾽ ἔρχειν Λυκειῶν καὶ Γλαῦκος ἀμύμων, τέλωθεν ἐκ Λυκειῆς, ξανθοῦ ἀποδίνῃ ἔντος.